నమస్తే వెల్కమ్ టు TV45 ఒడిశాలో శుక్రవారం రాత్రి 7 గంటల 15 నిమిషాలకు బహనక బజార్ స్టేషన్ సమీపంలో జరిగిన ఘోర రైలు ప్రమాదంలో దాదాపు 300 మందికి పైగా చనిపోగా 1000 మందికి పైగా క్షతగాత్రులున్నారు. ఈ సంఖ్య మరింత పెరిగే అవకాశం ఉంది. అయితే ఈ తరుణంలో ఆన్లైన్లో మన దేశంలో జరిగిన రైలు ప్రమాదాల గురించి చర్చ జరుగుతోంది. అయితే గత 40 సంవత్సరాలుగా మన దేశంలో జరిగిన ఘోర రైలు ప్రమాదాలు ఎన్నో, ఎంతమంది అందులో చనిపోయారో ఈరోజు తెలుసుకుందాం. శుక్రవారం రాత్రి జరిగిన ఘోర రైలు ప్రమాదం తర్వాత మన దేశంలో జరిగిన రైలు ప్రమాదాల గురించి, అందులో చనిపోయిన వారి గురించి చర్చ జరుగుతోంది. అయితే గడిచిన 3-4 దశాబ్దాలుగా దేశంలో జరిగిన రైలు ప్రమాదాల గురించి ఇప్పుడు తెలుసుకుందాం. 1981 జూన్లో తుఫాన్ సమయంలో ఓ ప్యాసింజర్ రైలు పట్టాలు తప్పి నదిలో పడిపోవడంతో సుమారు 800 మంది ప్రాణాలు కోల్పోయారు. 1988 జూలైలో కేరళలోని పెరుముడి బ్రిడ్జిపై నుంచి హస్తముడి లేక్లో ఎక్స్ప్రెస్ రైలు పడిపోవడంతో 106 మంది ప్రాణాలు కోల్పోయారు. 1995 ఆగస్టులో ఢిల్లీకి 200 కిలోమీటర్ల దూరంలో 2 రైళ్లు ఒకదానికొకటి ఢీకొట్టడంతో 350 మంది ప్రాణాలు కోల్పోయారు. ఆగస్టు 1999 కోల్కతా సమీపంలో జరిగిన ప్రమాదంలో 285 మంది ప్రాణాలు కోల్పోయారు. 2005 అక్టోబర్లో వెలుగొండలో జరిగిన ప్రమాదం గురించి అందరికీ తెలిసిందే. ఈ ప్రమాదంలో 77 మంది ప్రాణాలు కోల్పోయారు. 2011 జూలైలో ఫతేపూర్లో జరిగిన ప్రమాదంలో సుమారు 70 మంది ప్రాణాలు పోగొట్టుకోగా 300 మందికి పైగా గాయాల పాలయ్యారు. 2012 మేలో హంపి ఎక్స్ప్రెస్ ఏపీ సరిహద్దుల్లో గూడ్స్ని ఢీకొట్టిన ఘటనలో 25 మంది ప్రాణాలు కోల్పోయారు, 50 మందికి పైగా గాయపడ్డారు. ఇక 2016 నవంబర్లో ఉత్తరప్రదేశ్లో ఎక్స్ప్రెస్ రైలు పట్టాలు తప్పడంతో 146 మంది ప్రాణాలు కోల్పోగా మరో 200 మందికి గాయాలయ్యాయి. 2016 నవంబర్లో ఇండోర్ పాట్నా ఎక్స్ప్రెస్ కాన్పూర్ సమీపంలో పట్టాలు తప్పడంతో 150 మంది ప్రాణాలు కోల్పోయారు, మరో 200 మందికి పైగా గాయాల పాలయ్యారు. 2017 జనవరిలో ఏపీలోని విజయనగరం జిల్లా కోనేరు వద్ద హీరాఖండ్ ఎక్స్ప్రెస్ ప్రమాదంలో 41 మంది ప్రాణాలు కోల్పోయారు. ఇక 2017 ఆగస్టులో ఢిల్లీకి వెళుతున్న ఎక్స్ప్రెస్ ఉత్తరప్రదేశ్ సమీపంలో పట్టాలు తప్పడంతో 70 మందికి పైగా గాయపడ్డారు. 2018 అక్టోబర్లో అమృత్సర్ నగర్ సమీపంలో ఫెస్టివల్ సందర్భంగా పెద్ద ఎత్తున జనం పట్టాలపైకి రావడం, అదే సమయంలో రైలు దూసుకెళ్లడంతో ఏకంగా 59 మంది ప్రాణాలు కోల్పోగా మరో 57 మందికి తీవ్ర గాయాలయ్యాయి. ఇక 2002 జనవరిలో పశ్చిమ బెంగాల్ సమీపంలో బికానేర్ గౌహతి ఎక్స్ప్రెస్ పట్టాలు తప్పడంతో 9 మంది ప్రాణాలు కోల్పోగా 36 మంది గాయపడ్డారు. అయితే కేంద్ర ప్రభుత్వం 400 కోట్లతో కవచ్ అనే ప్రాజెక్టు చేపట్టిన తరువాత కూడా ఇలాంటి హృదయ వికార ఘటన జరగడం నిజంగా బాధాకరం. అయితే 400 కోట్లతో చేపట్టిన కవచ్ ప్రాజెక్టు ఈ రైలు ప్రమాదం తర్వాత కూడా ఇంత పెద్ద ప్రమాదం జరగడంతో కవచ్ ప్రాజెక్టుపై చాలా అనుమానాలు వెలువడుతున్నాయి. దీంతో పాటు ఇంత టెక్నాలజీ పెరిగిన తర్వాత కూడా ఇంత పెద్ద ప్రమాదం ఈ స్థాయిలో జరగడం, ఇంత ప్రాణ నష్టం జరగడంతో ప్రజల నుంచి తీవ్ర అసహనం వ్యక్తమవుతోంది. దీనికి ఎవరు బాధ్యత వహిస్తారు? నష్టపరిహారం ఇస్తే మాకు న్యాయం జరిగినట్టేనా అంటూ సంబంధిత బాధితులు కన్నీరు మున్నీరవుతున్నారు.